진짜 신나네. 오, 진짜 한국인 미식는 피부 정말 참 하나. 尤其是他，我喜欢他很久了。你看他的皮肤又滑又嫩的，不过我可以称他一半足够了。他是怎么保养的？哎呀，不止你羡慕好吗？我每次看到他们的照片，我都觉得很自卑。我感觉自己的脸很油，然后毛孔又粗大，还有痘痘、皮肤暗沉、黑斑这些问题。 天啊，如何他可以来抢救我们的皮肤呢？就好了。哎，不如我联络一下他，说不定他真的会回答我嘞。怎么可能？这种才有可能啦。哎呦，就试试看嘛。随便跟他说说，新加坡女生常碰到的美容时尚问题，说不定他真的会回答我嘞。那一天，我给我的 K-pop 偶像发了一个短讯，希望跟他请教一些美容贴士，可是没想到，你能想象我们为什么会那么兴奋吗？我的女神 Sandara Park， 做梦也没想过我们有一天可以这么近距离和她见面。 Thank you so much for sending me the message because I really wanted to come back to Singapore. Oh. I think it's been 3 years. Wow. Oh, welcome back. Thank you. I really miss Singapore. Mm. People are so nice and chili crab is really good. Oh, yes. And I'm sure the Singaporean fans have really missed you. Oh, I really miss them too. Aww. And Taiying and Chantel, mm. I understand that both of you are having makeup and skin problems, oh, right? Oh, yeah, yeah. Actually, for me, right, I really love the Korean skincare and makeup, but I'm just having some problems with achieving the flawless skin and also some makeup techniques. Yeah, so I may need some help with that. Okay. Yeah. And for me, I love K-pop! You're really good. Thank you. And so I love the Korean style and the makeup. Okay. You know, every time I watch Korean dramas, the actresses all look so beautiful and their faces are always so flawless. Don't worry, because I'm here to share the Korean beauty tips with you and all the Singapore girls. Thank you. Thank you. So are you guys ready? Yeah. Yes. Okay, let's cheers. Oh. Get it beauty on the road. Yeah. Yeah. Get It Beauty on the Road， 走出韩妆教室，第一站新加坡。今天我们将有机会和韩国时尚达人学习韩国的彩妆技巧，而且是为新加坡女生量身打造的。 The weather is so hot today. Good thing that we're in the car. Yes, the hot weather is making us all sweaty and oily. Actually, this hot weather has also been giving a lot of Singaporean girls problems with their makeup. I know, but no worries because I've invited one of my best buddies, who's also a famous makeup artist in Korea. Okay. 잡아주는 변증 미스스 있어요. 그래서 아까 봤던 오일 팩트랑 와주세요.
Thank you. We need your help to solve our makeup problem. 뭐 문제가 있다고 뭐 궁금하신 거 있는지. My face gets oily easily, so after a long day, it will become very cakey and dry. How can I have long-lasting makeup face and for better coverage too? 좋은 방법이 있어요. 제가 우리 한번 소개시켜드릴게요. 좋네요. So let's go. Yeah, let's go. 之前我们做了一些调查，发现炎热天气带来的三大化妆烦恼：第一，皮肤出油，导致粉底容易脱落和卡粉；第二，脸部化妆融掉，变熊猫眼；第三，想打造无瑕通透韩式底妆。 老师们，我们的第一个问题是如何打造完美持久的底妆？对呀，我也想知道，新加坡的天气这么热，我一进有冷气的地方，我的妆容就会变得很干。 So do you have any products to recommend with better coverage? 한국 같은 경우에 이 제품이 굉장히 다양하게 나와 있어요. 네, 맞아요. 지금 라네 요게 새로 나온 제품인데. 오, 신상이에요. 네, 신상 저도 신상 좋아. 네, 저도요. 보면은 딱 두 개가 같이 있는 2-in-1 제품이에요. 너무 편하겠네요. 굉장히 스마트한 제품이라서 여러 개 제품을 많이 가져고 다니실 필요 없이 그냥 이거 하나만 있으면 베이스 메이크업이 끝나요. 와. 그렇기 때문에 컨실러를 먼저 하고 그다음에 쿠션을 사용해서 세미 매트한 느낌하고 그 속부터 조금 자연스럽게 윤이 나는 느낌을 또 퍼프가 너무 특이하죠. 왜냐면은 이제 요게 제품 자체가 두 개이기 때문에 이 퍼프도 사실 두 개로 나와 있어요. 그래서 여기를 만져보면 여긴 되게 벨벳 소재예요. 네. 벨벳 소재고 요거는 약간 에어 퍼프 느낌이라서 요걸로 이제 요 컨실러. 이 부위로. 네. 같은 경우는 넓은 네. 면으로 해서 쿠션은. 제형이 보면은 여기가 훨씬 더 좀 촉촉하고 가볍고 얘 같은 경우도 촉촉한 느낌은 있지만 조금 더 세미 매트한 느낌이라서. So I think the key to achieving perfect makeup is a foundation. So why don't you let her demonstrate it on you? Okay. 但就是觉得太黏了，不太舒服。这次老师为我用这种 Layering Cover Cushion 做示范，只要用这些技巧，就可以打造完美的韩式底妆。근데 이게 진짜 좋은 게 그 보통 베이스 하기 전에 자외선 차단제를 꼭 발라야 되는데 여기는 그 자외선 차단 지수가 굉장히 높아요. 50이나 돼 있어. 일단은 먼저 우리가 점이나 이런 모공을 커버를 먼저 해볼게요. 여기 부분 보이시죠? 네. 그래서 여기를 먼저 커버가 됐어. 저도 너무 깜짝 놀랐어요. 그래서 여기도 이런 식으로. 정말 더 얇게 되겠네요. 그렇죠. 그리고 컨실러를 먼저 하기 때문에 얘가 잡티를 딱 잡고 있어요. 그 다음에 쿠션 파운데이션을 하면 요 느낌은 그대로 살면서 촉촉한 느낌을 같이 살 수 있어요. 완전 꿀팁이네요. 꿀팁이에요. 되게 내추럴하네요. 그렇죠. 굉장히 자연스럽게 윤이 나는 느낌이라서 전체적으로 그냥 덮어서 발라주시면 돼요. 저도 제 얼굴 메이크업 할 때 컨실러 먼저 해요. 정말요? 그게 빨라요. 그리고 메이크업도 안 두꺼워지고. 저는 반대로 했었는데. 반대로 보통 많이 네네. 하는데 그렇게 하시면 훨씬 더 조금 빠르게 메이크업 할 수가 있어요. 이렇게 조그맣게 접어서 이런 데, 콧망울 같은 데 부분 이런 식으로 주시고요. 지금 가장 문제가 되는 부분이 이 부분이 아주 그냥 난리가 네네. 났어요. 그래서 여기 벌써 너무 이뻐진 것 같아요. 네. 그래서 여기도 가볍게 촉촉한 느낌으로 이 제품은 굉장히 좋은 게 오후에 수정했을 때도 이 느낌이 같이 다시 나와요. 정말요? 네, 그래서 수정 메이크업 용으로 굉장히 좋은 제품이라고 할 수 있어요. 진짜 롱라스팅 제품이네요. 그렇죠. 그리고 이제 바르실 때 중요한 게 그리고 얼굴하고 목하고 살짝만 연결을 해서 이런 식으로. 왜냐면 여자분들, 여성분들 가끔 메이크업 하다 보면 페이스라인 컬러하고 또 목 컬러가 좀 안 맞을 수가 있어서 이런 식으로 가볍게 해주시면 굉장히 가볍고 좀 프레쉬한 느낌이 들죠? 그 다음에 콧대.
그러면 콧대가 베일 듯이 그렇죠. 포인트. 이렇게 해서 이 제품 하나로 굉장히 내추럴한 얼굴이 완성이 됐습니다. It feels very light, like there is no makeup on my skin yeah, at all. It looks like. Thank you so much for solving my problem. Thank you so much. 감사합니다. 这款二合一气垫粉底还可以打造其他不同的效果。先用气垫粉底，再上遮瑕霜，制造阳光 matte look， 打造凝瑕丝的妆容。单用气垫粉底霜，皮肤水润透亮。使用了气垫粉底的一边。 不但肤色均匀，而且还有提亮的效果。我们女性的另一个问题就是不懂得去解决问题。在说什么？好像眼部化妆融掉变熊猫眼，怎样处理呢 ？I have this with me every day. Eye remover stick here.So you can just use it when you touch out. Oh yes. Much cleaner. 저 같은 경우에는 뭐 어쨌든 비슷한 경우긴 한데 그거를 바로 그냥 지우면서 바로 에센스를 키고 그것도 굉장히 명포트에다 붙여가지고 깔끔하게 지울 수 있죠. 왜냐면 로션이기 때문에 네, 바로 흡수를 시켜주는 거예요. Yeah, this is lotion. 에센스나 오일이나 다 상관없어요. 그렇게 하고 지워진 부분은 아이프라이머로 눈밑이도 밝아야 되니까 경험 크림도 없어 오 너무 깔끔해요 오 look 每一集 Let's show me your bag Aren't we curious what kind of product does the makeup artist bring with her all the time? Yes! Jinju, what's in your bag? Yay! 해야 되기 때문에 먼저 보면 오늘도 지금 세 가지 컬러 믹스해서 정말요? 네. She mixed three colors. 네, 다 안 끝낼게요. 근데 보면은 한국에는 레드 컬러랑 최근에는 이제 바이올렛 컬러가 굉장히 像 Jinju 老师一样肤色比较深的话就要特别注意嘴唇 涂上亮丽的唇彩，可以看起来更精神奕奕。虽然它带了很多支相同颜色的口红，即使同样是红色，但是不同品牌的红色唇膏还是有不同的质感。 요것도 퍼플, 요것도 퍼플, 바이올렛, 세이즈하고 요거 같은 경우는 약간 좀 글로시한 느낌이라서 이렇게 안쪽에 搭配一起使用，可以有不同层次的效果。 打造像韩国偶像一样的亮丽造型，就需要这样闪亮的眼影。去 clubbing 的话，你的妆容也会随着一闪一闪，非常漂亮。자 여기는 주의하실 게 확 빼면 여기 너무 플러치하기 때문에 여기서 약간 양 조절을 해서。哇，只是在眼睛周围添加几点，整个脸妆就亮了起来，真的好像 K-pop idol 一样。 原来它也可以当睫毛液使用呢。 그럼 이제 눈을 깜빡깜빡깜빡일 때마다 좀 블링블링한 느낌으로. 难得请到了 Dara 老师来到新加坡与我们分享了那么多，我们当然也要跟其他人分享啦。让我们欢迎嘉怡。耶！你好，你心情如何呢？今天真的是很兴奋，可以看到韩国明星，但是希望他们可以帮我改造成一个韩国偶像。那你想要有什么样的改造呢？今晚是要去参加一个户外的宴会，所以就需要有一个抢眼的妆，但是最重要的就是
气要持久。我相信我们的达人一定可以把嘉义改造成漂漂亮亮的，所以我们现在就去找我们的达人好吗？ Let's go! Let's go! Yes, makeover time! Yeah! And before that, let me introduce another beauty expert from Korea who looks prettier than me. Let's welcome Kim Gi-soo! Hello! Welcome, Singapore! 반갑습니다, 안녕하세요. 그래서 제가 컨투어링을 이것도 그다음에 중간 색깔 찍어준데 위아래 He's very famous beauty creator from Korea. He's really good at makeup and he makes applying makeup fun. Yeah, it's really good. The best. 산다라 씨 점점 더 이뻐지시는 것 같아요. 감사합니다. 오늘 싱가포르에서 보니까 더 이국적이신 것 같아요. 네, 그렇게 아련아련 스타일로 돼 있어요. 맞아. 되게 아련아련해요. 어머, 그만하세요. 예, 그만하세요. 그만하세요. 누굴 제일 좋아하는지, K-POP 아이들 중에 누굴 제일 좋아하는지. 당연하죠. 당연하죠. 아이들 팀. 산다라마. Thank you. 자 이제부터 메이크업 들어가도록 할 텐데 在化妆之前一定要先彻底清洁脸部和去角质洗脸霜一定要先揉成泡沫才能够深入清洁毛孔定期使用洁面布清洁肌肤和去角质能促进血液循环让肌肤更有效地吸收护肤品的养分和精华 자 그리고 이거에 또 한 가지 방법은 뭐냐면 리프팅 기능까지 할 수가 있어요. 자, 여기에 혈액관이 있잖아요. 이걸 가지고 여기에서부터 쫙 끌어당기시는 거. 这个提拉动作也有紧实排毒效果，令皮肤细致透亮。 大老师，在你为他改造之前，我有一个可以喝的护肤品想要介绍给你们。你知道吗？胡姬花干细胞除了有优越的保湿功能，它也具有超强的抗炎和抗氧化成分，一定是你充实年轻肌肤不可缺少的哦。它也能够帮助修复细胞，避免肌肤原有的营养素与胶原蛋白流失。 所以以后如果你有重要晚宴的话，记得在7天前每晚喝一瓶，这样子的话，你的肌肤就会特别滋润，还有很容易上妆。嗯，yummy。 所以你们感觉得出它有一点微气泡，对吗？是。其实它也带有荔枝的香味，所以是不是很好喝？是很好喝哎。哦，근데 이거 안티에이징뿐만 아니고 하이드레이팅, 그다음에 브라이팅. 우리는 픽서를 마지막에 뿌리잖아요. 근데 미스트 대신에 픽서를 먼저 뿌리게 되면은 메이크업 고정력이 굉장히 오래 가요. 자, 이분의 특징은 약간 지성인데도 불구하고 건성이세요. 그러니까 우리가 말하는 수부지성이라 그래서 겉은 촉촉한데 속은 되게 말라 있는. 그래서 파운데이션 이런 것들을 굉장히 유심하게 골라야 되고 그다음에 세럼 파운데이션을 선택하셔야 되는데 지금 이분이 쓰고 계시는 거는 바로 이걸 가져오셨어요. 이걸 가져오셨는데 핑크 베이스예요. 핑크 베이스는 자칫 잘못하면 뜨어 보일 수가 있거든요. 자 여기다가 저는 옐로우 베이스 섞어요. 믹스 위드 옐로우 베이스. 이 옐로우 베이스는 조금 세미 매트하게 매트한 성질이기 때문에 이걸 두 개를 섞어주시게 되면은 자 여기에서 저는 여러분들에게 팁을 가르쳐드리는 게 바로 이 세럼입니다. 이 세럼이 굉장히 빠르게 흡수되는 그런 성분이 갖고 있기 때문에 세럼 파운데이션으로 발라주시게 되면은 이런 피부는 끝장이죠. 왔다. 이게 맞는 파운데이션 아직 못 찾으신 것 같아요. 그래서 이렇게 세럼하고 섞게 되면은 되게 촉촉하면서도 오래 지속되는 그런 파운데이션이 다 해결되겠네요. 네. 자 이렇게 베이스를 다 깔아봤습니다. 근데 지금은 잡티까지도 다 가려졌잖아요. 자, 그다음에 쉐딩을 한번 들어가도록 할 텐데 쉐딩은 한국은 굉장히 소프트하게 들어간다고 말씀해 주시면 좋을 것 같아요. 막 각지고 막 컨투어링 이런 게 아니고 굉장히 여리여리하게 표현이 되거든요. 그래서 하이라이터하고 컨투어를 섞어 쓰게 되면 브링브링하잖아요. 그래서 외곽이 브링브링하게 되니까 그러니까 그림자만 진다고 생각하고 여기를 일자로 이렇게 가시고요. 얼굴이 작아 보이려면 얼굴이 되게 작아 보이기 때문에 한국에서는 여기를 되게 많이 쳐요. 자, 그다음에 코 쉐딩. 이쪽에서 여기서부터 치지 마세요. 자, 이쪽에서 끊어주세요. 눈 앞머리. 자, 그다음에 여기로 연결하지 마시고 여기에서 바로 이쪽으로 넘어가세요. 굉장히 디테일하게 이렇게 들어갔네요. 그렇죠. 코 쉐딩은 정말 디테일해야 돼요. 그리고 이쪽에서부터 날렵하게. 아, 이분은 웜톤이신데도 불구하고 얼굴이 되게 노란기가 많기 때문에 분홍색을 쓰게 되면 좀 붕떠 보일 수가 있어서
피치 다이아몬드 색깔을 쓸 거예요. 자, 그래서 이분은 오늘의 메이크업의 컨셉은 네? 파티에 화려하게 가잖아요. 네네네. 그럼 여성분들은 이게 막 부링부링 다이아몬드 막 귀걸이하고 반짝 이렇게 차잖아요. 네, 그런 거 다 필요 없어요. 왜냐면 내가 다이아몬드니까. 밝은색 베이스를 써서 눈을 앞에 꼭 찍어주시고요. 뒤에 꼭 찍어주시고요. 이쪽을 연결을 해주세요. 이분은 무쌍이시기 때문에 전체적으로 다 들어가시게 되면 좀 안 좋게 보일 수가 있으니까 그리고 가로 확장을 많이 해주세요. 자, 그리고 한국에서는 좀 몽환적인 메이크업을 되게 선호를 하거든요. 네. 좀 여리여리하고 좀 이렇게 그런 맞아요. 표현이 어떤 표현이냐면은 위하고 아래하고 색깔을 같이 맞추는 거예요. 진짜 여리여리하게. 되게 몽환적이잖아요. 그래서 그러니까 위 아래를 그러니까 애교살 밝힌다고 아래에다가 또 브라운 쓰고 막 이렇게 되면 되게 칙칙해 보일 수가 있어요. 차라리 같은 색깔, 환한 색깔로 위 아래를 맞춰주시게 되면은 조금 여리여리한 느낌이 나요. 자, 그다음에 여리여리한 이런 색깔 썼기 때문에 이 색깔을 쓰면 되는데 이 색깔은 좀 짙어 보일 수도 있으니까 살짝 요거 말린 장미 색깔, 드라이 로즈. 말린 장미 너무 좋아요. 네, 드라이 로즈를 써가지고 포인트를 한번, 아이섀도우에 포인트를 한번 줘보도록 할게요. 진짜 내추럴하네요. 눈 밑에는요, 애교살이라고 하거든요. 네네. 애교살은 이렇게 골드 샴페인 색깔. 요거는 많이 해주실 필요 없고요. 그냥 살짝만 이렇게만 해주시고요. 이렇게 긁어주시고요. 그다음에 여기 스머지 펜으로 살살살 긁으시면 돼요. 자, 이제 아이라이너 들어가도록 할게요. 네. 이제 아이라이너도 브라운을 써가지고 되게 여리여리한 표현을 한번 해보도록 해요. 점막 채우기. 점막은 브라운으로 채우고요. 네, 뒷꼬리는 블랙으로 해서 투톤 아이라이너를 그려보도록 할게요. 자, 그리고 이분은 눈매가 너무너무 이쁘신데도 불구하고 아이라이너를 전체를 채워주시게 되면 부담스러워요. 그죠? 네. 되게 올드해 보일 수가 있어요. 네. 속눈썹 강조를 굉장히 우린 많이 하죠. 네. 자, 근데 립스틱을 한번 발라볼 텐데 와우 체리 토마토 립스틱. 그리고 저는 이거를 전체 발색은 코랄로 할 거예요. 왜냐면 지금 눈두덩이를 코랄로 했기 때문에 코랄을 전체 발색으로 하고 되게 세련된 입술이 표현이 돼요. 이쁘다. 이 상태에서 체리 토마토 입술을 안쪽에다 그라데이션 해주도록 할게요. 에. 차라. 아, I'm so thankful. Mm-hmm. I can finally walk out on the red carpet. Yeah. I'm ready. 今天真开心，可以向 Dara 老师和彩妆达人学到这么多韩国美妆技巧。下一次希望可以学到更多护肤秘诀，因为先有好的肤质，才可以画上更漂亮的妆容。 Actually, 9 out of 10 Singaporeans have oily skin. There's some hidden beauty experts that can share some tips with us too. Really? Yeah. How is it? You know more than us. Of course. So, let's welcome them in. Wow. Product face. And it's so beautiful. Surprise!